ก็ว่าแต่เฮาด่าผัว เฮ้ย ว่าด่าคักด่าแน่พะนะ ก็ด่าอยู่ไส ผู้ใดก็ว่าด่าแต่ผัว เป็นไปบ่ได้ดอกสิมาด่าผัว เว้ากับผัวก็ม่วน บ่ได้เว้าฮ้ายจักเทื่อ ถ้าเบิ่งเด้อหมวดเจ้า คันว่าข้อยด่าผัว ข้อยสิถามผัวข้อยเบิ่ง พวกเจ้ารับผิดชอบหนา เท้า มานี่ แล้วแม่นหยัง เจ้าเอิ้นข้อยเฮ็ดหยัง อันเขาว่าข้อยด่าผัว มันแม่นอีหลีบ่ เจ้าบอกเพิ่นแน่ บอกเพิ่น โอ้ย บ่มีดอกเรื่องด่าเรื่องว่าน่ะ เจ้าบ่เคยว่าให้ข้อยจักเทื่อ เออ ว่าจั่งซั้นแน่ บ่ได้ด่า เว้าความจริงเด้อ เออ ก็เว้าความจริงแหละเดี๋ยวเนี่ย อันข้อยดีบ่ กับพ่อกับแม่เจ้าข้อยดีบ่ กับพ่อกับแม่ข้อยดีบ่ เจ้าดี กับพ่อแม่ข้อยเจ้าดี เออ เห็นบ่ อย่าฟังไว้เด้อพวกเจ้า เสื้อผ้า เจ้า ข้อยซื้อเสื้อตัวใหม่ให้เจ้าแน่บ่ ก็ซื้อให้อยู่ แต่ว่าส่วนหลายเจ้าก็ซื้อของเจ้าเอง โอ้ย แม่นอยู่เฒ่า แม่นอยู่หม่องนี้ เจ้าสิเอของเจ้าหลาย โอ้ย แม่นล่ะเนาะ แม่ญิงก็ต้องสวยไว้แหละ เจ้าหล่อแล้ว เจ้าจะอยากสวย อยากหล่อเถาะ แม่ญิงเขาสิมาญาติ อันเรื่องเงินทองพอใช้แน่บ่เฒ่า ข้อยให้เจ้าพอบ่ เอาอีกบ่ อยากขออีกบ่ โอ้ย เรื่องเงินทองเจ้าให้ข้อยใช้อยู่ เจ้าบ่ให้ข้อยได้ขอดอก เจ้าให้ข้อยใช้เลย เจ้าก็ดี ก็จั่งซั้นแล้ว เจ้าก็ เจ้าเว้าความจริงให้เพิ่นฟังเด้อ ข้อยก็เว้าความจริงนั่นล่ะ ข้อยบ่ได้ตั๋วจักเทื่อ เป็นจั่งใด ข้อยบังคับเจ้าบ่ บ่ได้บังคับจักเทื่อเด้ล่ะ ก็จั่งซั้นล่ะ เห็น บ่มีแนวบังคับข้อยเลย ข้อยเฮ็ดผิดอกผิดใจบ่ เออ โอ้ย เป็นหยังเฒ่า แม่นหยังแน่ก่อ เจ้าถามข้อยอีหยังก่อว่าหั่น ข้อยเอาอกเอาใจเจ้าบ่ เอาใจอยู่ เจ้าเอาใจข้อยอยู่ มีเรื่องบ่ดีมีบ่ บ่มีปานใดเด้ เรื่องบ่ดี มันบ่ค่อยมีดอก เออ เจ้ามีแต่เรื่องดีๆอยู่กับข้อย โอ้ย จั่งซั้นแหล้ว ข้อยจะแม่นจั่งซี้แหล้ว มาด่าข้อยแหมว่าข้อยด่าผัว มันเป็นไปได้อยู่บ่ เจ้าก็ยังรับปากแล้วว่า เจ้าเว้าแล้วนี่ว่าข้อยบ่เคยด่า เจ้าบ่เคยด่าดอก เฮ้ย ทางไอ้อิหยังว่าแต่เจ้าของดีเบิด เฮ้ย เว้าแต่เจ้าของ เห็นบ่ พี่น้องเอ้ย แล้วว่าข้อย พวกเจ้าได้ยินไป พวกเจ้าได้ยินไป ผัวข้อยเว้าแล้ว เชื่อบ่บัดนี้ จะมาเว้าเด้อว่ายายอุ๋มด่าผัว